อนุโมทนา ภาวนาศีลแปดอยู่บ้านแล้ว วันเฮาไปใส่บาตรอยู่วัดในมื้อเดียวกันนั่น เฮาต้องไปรับศีลห้านำพระอีกบ่คะ บ่ เฮา ต้องว่าแม่นบ่ แม่น ตอนอยู่บ้านเฮาสมาทานไว้ส่ำใด ตั้งใจไว้ส่ำใด ตั้งใจศีลแปด มื้อหนึ่งคืนหนึ่งบ่ ค่ะ ก็สิไปหลบไปนำหมู่หยัง กลับมาสิไปสมาทานอีก แต่ว่าเฮาว่าแต่เช้าแล้ว เฮาก็สิไปใส่บาตรอยู่วัดในมื้อวันพระ แล้วของเฮาเลย เฮาถือศีลนี่ ค่ะ แม่ก็พุทธังนำเพิ่นไปฮอดตติยัมปิ แม่ก็นั่งนะ ค่ะ นะ ไปว่าปานาอีก บ่ต้อง เฮามีศีลแปดแล้ว เฮาเป็นคุณแม่แล้ว ในใจเฮา เฮาฮู้อยู่แล้ว ว่าขอวัดนี้ สมาทานจั่งนี้ ศีลสัจจะสิ่งนี้ เฮาก็จั่งมาปลดล็อกของเฮาจั่งซี้ ไม่ต้องมีอัตตาตัวตน จะสิไปเว้าสู่หมู่ฟังแล้วเขาสิว่าอีกเด้ สับสนอีกเด้ล่ะ ร้อยเฮ็ดร้อยทำบ่โลดเนาะ ย้านเพิ่นว่าเป็นเก้าคือคักแน่เลย เออ นั่นล่ะ แต่น้องอาจารย์รักษาอยู่มอ เขายังบ่บอกผู้ใดเนาะ อักอยู่หั่น เฮ็ดเอา ครูบาอาจารย์คือกัน ร้อยเฮ็ดร้อยทำเพิ่นจั่งได้ ส่ำไหว้วาสวดมนต์นำหมู่นี่ก็เบื้องต้น กายสามัคคี เพิ่นต้องไปนอกรอบ ถ้าองค์ใดบ่ไปนอกรอบก็ได้นำหมู่กลับไปเล่น มันก็เหี่ยคือเก่า ครูบาอาจารย์มันก็สิได้ด้วยการปฏิบัตินอกรอบ หลังจากกลับไปกุฏิ ไปเพ่งเพียร ไปปฏิสาลี ไปร้อยนั่งร้อยเฮ็ดเอา อย่างพุ้นมันก็สิได้บารมี หม่องนี้ก็บ่เสีย ทางพุ้นก็ได้ซั่นนะ คันซั่นก็แค่พออยู่พอกิน อนุโมทนา คำถามต่อไป คันจบก็สิได้พาแผ่เมตตาให้พร ให้โอกาสเต็มที่ตามสมควรพุ้นล่ะ บ่ปาบ่หยัง มื้อนี้มายินดีนำ มาส่งเสริม มาเชื่อมบุญนำ มาทำความรู้จัก ถือว่าบุญเชื่อมกันค่อยมีเหตุ เพราะว่าอาจารย์ตั้งใจไว้ว่า ถ้ามีบุญเชื่อมก็ให้เพิ่นได้มานิมนต์มาบอกมากล่าว ให้ได้ฮู้ได้ทราบ ใกล้ไกลก็สิไปตามเหตุ ตั้งจิตไว้ที่เมตตา มีหยังอีกบ่ สมโภชพระปริวาสกรรม ศีลแปด ร้อยเมื่อ เข้าใจแล้วเนาะ คุณแม่ สมาธิยามินะ สมาทานไปโลดเด้อแม่เด้อ อนุโมทนาสาธุการ หากมีพระธรรมอันใดที่บกพร่องไปก็ขอขมาอภัยในพุทธธรรมสงฆ์ด้วย ข้าพเจ้าก็ยังผู้ด้อยในพระธรรม ถึงครูบาอาจารย์ แต่ถ้าหากเป็นบุญเป็นกุศล เป็นแสงสว่างแห่งปัญญาให้แก่พุทธบริษัท ก็ขอน้อมบูชาองค์พระศาสดาสัมมาสัมพุทธเจ้า น้อมบูชาพระธรรม ถึงครูบาอาจารย์อรหันต์ทั้ง 28 พระองค์ คือรัตนตรัยอันประเสริฐเลิศล้ำ ขอให้ท่านทั้งหลายจงมีความมุ่งมั่นตั้งมั่นในพระรัตนตรัย นำตนเพียรประพฤติปฏิบัติให้ถึงแห่งพระธรรม ให้ดวงตาเห็นธรรม ปิดอบายภูมิแห่งตนให้ได้ กุศลนี้เพียรเกิด ขอส่งถึงบิดามารดาครูอุปัชฌาย์อาจารย์ ตลอดถึงพระภูมิเจ้าที่ ณ สถานที่แห่งนี้ บริเวณใกล้เคียง ทุกดวงจิตทุกวิญญาณ มีทุกข์พ้นจากทุกข์ มีสุข สุขที่ยิ่งขึ้นไป ทุกท่านทุกตนทุกคนจงทุกประการเทอญ บุญกุศลใดๆ ที่ข้าพเจ้าทั้งหลาย ได้เพียรปฏิบัติมา ขอน้อมถวายบูชา แด่องค์พระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอรหันตสาวกทั้งหลาย มารดาบิดา ครูอุปัชฌาย์อาจารย์ ปู่ย่าตายาย ญาติสายโลหิต ขออุทิศส่วนบุญนี้ ให้แก่เจ้ากรรมนายเวร เหล่าเทพเทวดา และตัวข้าพเจ้า ทั้งกายนอกและกายใน ร่างกายและจิตใจ เพื่อนร่วมญาติทางธรรมทั้งหลาย ขอให้ได้มหากุศลผลบุญนี้ ด้วยกันทุกประการเทอญ